السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އެކުވެރިންނޭ، ގަޑިއިރެއްހާއިރުގެ ވީޑިއޯ ކޯލެއް ރައްޓެހިވެގެން އުޅޭ އަންހެން ކުއްޖާ ކޮށްލުމަށްފަހު، ހެޑްސެޓުވެސް ނުނަގާ އެއޮއްގޮތަށް އޮވެ ނިދަން ފަސޭހަޔަކަށް އަލީ ރަމީޒްގެ ލަވައެއް ޖަހާލިން. އޭރު ގަޑިން ފަތިހު 4 ޖަހަނީ. ލަވާގެ ތެރެއަށް ގެނބިގެން އޮއްވާ ނިދުނު އިރެއްވެސް ނޭނގެ. ބައި ގަޑިއިރެއްހާ އިރުވެސް ނުވެ ކުއްލިއަކަށް ހޭލެވުނީ ނޭވާ ނުލެވިގެން. މުޅި މީހާ އޮތީ ދާހިތްލާ ފޯވެފަ. ހީވަނީ ބޮޑު ކަންތައްގަނޑެއް ވާން އުޅޭހެން. އަނގައިން ބަހެއް ބުނަން އުޅެ ނުބުނެވުނު. ދޫ ހަރަކާތެއް ނުކުރެވުނު. މޭ ފިތޭހެން ހީވެ، އަތްފައި ގުޑުވާވެސް ނުލެވުނު. ފަޔަށް ފިނިވާ ކަހަލަ އިހްސާސެއް ވާން ފެށި. މިއީ އަހަރެންގެ އެންމެ ފަހު ވަގުތު ބާއޭ ހީވި. ޝަހާދަތް ކިޔަން މަސައްކަތްކޮށްކޮށް ވަރުބަލިވެއްޖެ. ޝަހާދަތް ނުކިޔުނު. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަހަރެންގެ ޙާލު އަހަރެންނަށް ވިސްނާލެވުނު. އުމުރުން 26 އަހަރު ވެގެން ދިޔައިރު އަހަރެންނަކީ އެއްގޮތަކަށްވެސް ނަމާދު ކުރާ މީހަކީމެއްނޫން. ޤުރުއާން ހަތިމުގަ ސުކޫލުގަ އުޅުނުއިރު އަތްލި ގޮތަށް އަދިވެސް ނާތްލަން. ރޯދަމަހު ހަމައެކަނި ހައިބަނޑާ ހުރެ ރޯދަ ހިފަން. އެކަމަކު ނުކޭ ކަމުގަ ވިޔަސް ސިނގިރޭޓު ބޮން. ރިސޯޓުތަކުގަ އުޅުނުއިރުވެސް އަދި މިހާރުވެސް ގަދަޔަށް ރާ ބޮން. ބަރަހަނާ މަންޒަރުތައް ބެލުމަކީ އަހަރެންގެ ކަށީގަ ހިފާފާ ހުންނަ ކަންކަން. ފިލްމާ މިއުޒިކަކީ އަހަރެންގެ ހުސްވަގުތުގެ ބައިވެރިޔާ. ރައްޓެހިވެގެން އުޅޭ އަންހެން ކުއްޖާ ދިމާވާ ކޮންމެ ރެޔަކު ޒިނޭ ކުރަން. ޕަބްޖީއަކީ އަހަރެންގެ ހިތުގެ ވިންދު. ނިދި ނަގާލާފާވެސް ޕަބްޖީއަށް އަހަރެން ފިދާވަން. އުޅެމުން މިދަނީ އަހަރެންގެ ހިތުން އަރާމް ރީތި ކޫލް ލައިފެއް. ދުލުން ޝަހާދަތް ކިޔާލަނިކޮށް ނިމުނީ ކަމަށް އަހަރެން ދުށިން. މަރުވަމުން ވެސް ޝަހާދަތް ކިޔާލާނަމޭ ހިތިން. އެހެން ނަމަވެސް މި ޙާލަތު ދެކިބަލަ. ސުބްޙާނަﷲ. މިހާ ޣާފިލް ޙާލުގަ ވަނިކޮށް އަހަރެންގެ ފުރާނަ ގެންދަވަނީ ބާއޭ ހިތަށް އެރި. މި ފާފަތައް ފުހެވޭނެ ގޮތެއް އޮންނާނެ ބާވައޭ ހިތަށް އެރި. މަރުމަތީ ޝަހާދަތް ނުކިޔޭ މީހާގެ ޙާލު ހިތަށް އަރާ ރޮވެން ފެށި. އަހަރެން ނަރަކައިން ދުވަހަކުވެސް ނުނުކުމެވޭނޭ ހިތް ބުނަން ފެށި. ދެލޮލުން ހިފެހެއްޓުމެއް ނެތް ކަރުނަ ފައިބަމުން ދިޔަ. އެއޮއްގޮތަށް އޮވެ އަހަރެން ހިތާ ހިތުން ދުޢާ ކުރަން ފެށިން. ޔާ ﷲ، ޣާފިލް ކަމުގަ މިއަޅާ ވަނިކޮށް ފުރާނަ ނުހިއްޕަވާށި. މިއަޅާ ތައުބާވުމުގެ ފުރުޞަތު ދެއްވާށި. ދެން އިންޝާ ﷲ ދުވަހަކުވެސް އެ ޣާފިލް ކަމަށް އެނބުރި ނުދާނަން. ޔާ ﷲ، ޔާ ﷲ. އަހަރެންގެ ހިތަށް ނިދާއެއް އިއްވުނު ކަހަލަ އިހްސާސެއް ވެގެން ދިޔަ. ލޯ މަރާލެވުނު. އައްޒުމަރު 53 ތަކުރާރުކޮށް އަހަރެންގެ ހިތަށް އަރަމުން ދިޔަ. ވައިއަޑުން ކަންފަތް ކައިރި ބުނާހެން ވެސް ހީވެ. އެއީ ކޯންޗެއްބާ؟ އައްޒުމަރު 53. އަހަރެންނަށް ލޯ ހުޅުވާލެވުނު. ދޫ ހަރަކާތް ކުރެވެން ފެށި. ފައިގެ ފިނިކަން ކެނޑެން ފެށި. އަހަރެންނަށް ސިފަވެގެން ދިޔައީ ކުޑައިރު މުޙައްމަދު ރަސޫލުއްލާހި ފިލްމުން ފެނުނު މަންޒަރު. ސަލާމް ލެއްވި އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އަނބިކަނބަލުން ސާރާ ފިރުޢައުނުގެ ގަނޑުވަރަށް ގެންގޮސް އެކަމަނާގެ ހަށިގަނޑުގައި އަތްލާން އުޅުނު ހިނދު އެ ދެއަތް ކަސްތޮޅު އެޅި ދޫ ބަންދުވި ގޮތް. އެހެނަސް ދެން ދުވަހަކުވެސް އެ ޠާހިރު ހަށިގަނޑުގައި ނުބީހޭން ވަޢުދުވީ ހިނދު އެކަލާނގެ ފިރުޢައުނުގެ އަތް ކަސްތޮޅުން ވީއްލި ދޫ ހަރަކާތް ކުރެވުނު ޙާދިސާ. އަހަރެން މަޑުމަޑުން ތެދުވިން. ފޯނު ނަގާ އައްޒުމަރު ސޫރަތުގެ 53 ވަނަ އާޔަތް ހޯދިން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އާޔަތުގައި ވަޙީ ކުރައްވާފައިވޭ. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا إنه هو الغفور الرحيم. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެއުރެންގެ އަމިއްލަ ނަފްސުތަކުގެ މައްޗަށް ފާފައިން އިސްރާފު ކޮށްފައިވާ ތިމަން ރަސްކަލާނގެ އަޅުތަކުންނޭވެ. ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާށޭ. ހަމަކަށަވަރުން ﷲ އީ އެންމެހާ ފާފަތައް ފުއްސަވާ ރަސްކަލާނގެ. ހަމަކަށަވަރުން އެކަލާނގެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. ސުބްޙާނަﷲ. އެކަލާނގެ އަހަރެން ޣާފިލް ޙާލުގައި އޮވެ ކުރި ދުޢާގެ ޖަވާބު ދެއްވި ގޮތް ދެކިބަލަ. އައްލާހު އަކްބަރު. އެ އިވެނީ ފަތިހުގެ ބަންގީގެ އަޑު. އަހަރެން އަވަސް އަވަހަށް ގޮސް ފެންވަރާ ހިނާ ޠާހިރުވިން. ކަރުގާ އޮތް ފަށާ، އަތުގާ ހުރި އަނގޮޓިތަކާ، އަތްފައިގާ ހުރި ވާފަށްތައް ނެގިން. ރަނގަޅަށް ކުރަން ނޭނގުނު ކަމުގާ ވިޔަސް، އިނގޭ ގޮތަކަށް ވުޟޫ ކުރިން. ވުޟޫ ކުރަން އުޅޭ ތަރުތީބުވެސް ހަނދާނަކަށް ނައި. ނުކުރަންޏާވެސް ވާނީ އެހެންތަ؟ އެހެނަސް ހީވާ އެންމެ ރަނގަޅަކަށް ވުޟޫކޮށްގެން އައިސް ފަޓުލޫނެއް ހޯދިން. ދެ ފަޓުލޫނު ނޫނީ ހުރީ ފައިގެ ފަލަމަސްގަނޑުގެ މެދަށް އަރާ ވަރުގެ ސޯޓުތައް. ފަޓުލޫނެއްލާ ޓީޝާޓެއް ލައިގެން ނަމާދު ކުރަން ހުއްޓުނިން. ނަމާދުގެ ހަރަކާތްތައް އެނގުނު ކަމުގާ ވިޔަސް ކިޔާ ތަސްބީހަތަކެއް ހަނދާނެއް ނެތް. އެންމެ ކުޑަމިނުން އަލްޙަމްދު ކިޔަން އުޅެ އުޅެވެސް ނޭނގުނު. އަހަރެންނަށް އަހަރެންގެ އަސްލު ސައިޒު އެނގުނީ ދެން. ގަދަވެފަ ޔޯވެފަ އުޅުނު ކަމުގާ ވިޔަސް އަސްލު ސައިޒު ޒީރޯކަން އެނގުނު. ތަސްބީހަތައް ނޭނގޭ ޙާލު، އައްލާހު އަކްބަރު، ސުބްޙާނައްލާހް، މިފަދައިން ކިޔަމުން ދެ ރަކުޢަތް އަހަރެން ކުރިން. މަޑުމޮޅިކަމާއެކު އަތް އުފުލާ ދުޢާ ކުރިން. ތައުބާވެ، ދެން ދުވަހަކުވެސް އެނގިހުރެ ފާފަޔަކަށް އަރާ ނުގަތުމަށް އަމިއްލަ ނަފްސަށް ވަޢުދުވިން. ލަވަތަކުގެ ލިރިކްސްއަށްވުރެ ދަސްކުރަން ޖެހޭ އެއްޗެހިތަކެއްވާކަން އެނގުނު. މާދަމައިން ފެށިގެން ދަސްކުރުމަށް އަހަރެން ޢަޒުމް ކަނޑައެޅިން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ! ދުވަސް ފެށިގެން ދިޔައީ މުޅިން އާ މީހެއްގެ ގޮތުގަ އާ ދީނަކަށް ވަދެވުނު އިޙްސާސްތަކެއް ކުރުވަމުން. އަލްޙަމްދުލިއްލާހް، އަހަރެން މިގޮތުގަ ސާބިތުވެ ހުންނަތާ މިހާރު 2 އަހަރު ފަހަނައަޅާ ގޮސްފި. މިހާރު ޤުރުއާން ކިޔެވުމާ ދީނީ ޢިލްމު ހޯދުމަކީ އަހަރެންގެ ހޮބީ ކަމުގަ ވެއްޖެ. އެނގިލައްވާތޯ؟ އިރާދަކުރެއްވިއްޔާ މާދަމާއަކީ ތަޤްވާވެރި ޢިއްފަތްތެރި އުޚްތަކާ އަހަރެން ކައިވެނިކުރާ އުފާވެރި ދުވަސް. މިއަދު އަހަރެންނަކީ ސުންނަތުގާ ހިފާ އެގޮތަށް ޢަމަލުކުރަން މަސައްކަތްކުރާ މީހަކީމު. ލޮބުވެތި އެކުވެރިންނޭ! އަހަރެން މި ވާހަކަ މި ހިއްސާކޮށްލީ ފަހަރެއްގާވެސް އަހަރެން މޮޅު ކަނޑާކަށްނު. ފާފަގެ މައްޗަށް ފާފަ ކުރަމުން ގޮސް، އަމިއްލައަށް ނަރަކާގެ އަހުލުވެރީގެ ގޮތުގާ ނިންމާގެން ތިބި ޒުވާނުންނަށް ޢިބްރަތަކަށްޓަކާ. ފަހަރުގާ ކޮންމެ މީހަކަށް މިފަދަ ޙާދިސާއެއް ދިމާނުވެދާނެ. ނޫނީ މިއަށްވުރެ ބިރުވެރި ކަމެއްވެސް ހިނގާފާނެ. ފާފާގާ ޣަރަޤުވެފާވާ ޙާލު ތައުބާ ނުވެވި، އަހަރެންގެ ބައެއް އެކުވެރިން ވެސް މި ދުނިޔެ ދޫކޮށް ގޮސްފާވޭ.